สิให้ชีวิตดีขึ้น มันคงบ่มีแล้วพี่น้อง ผมเป็นผู้เพาะพันธุ์ หมาวัดมาเป็นผู้มากัดตาย อันเว้าว่าดูแล นำไก่สู่มื้อ นำไก่สู่ปี ปีหนึ่งมีจักมื้อครับผม ปีหนึ่งมีจักมื้อ จั่งว่าร้อย ปีหนึ่งมีจักมื้อ นำสู่มื้อ ปีหนึ่งมีจักมื้อ และจากวันนั้นจนหัวขาวอายุ 40 นำจักมื้อ นำจักปี ปีหนึ่ง เรื่องเล่นบ่นะ เรื่องเล่นบ่นะ ความหมายคือว่า ถ้าบ่มีเงิน บ่มีหยังสิดีขึ้นในโลกใบนี้ ทุกครอบครัวเลยเด้พี่น้องเฮา ถ้าบ่มีเงิน อาชีพของไผของมันพร้อม ท้องตลาดหรือคอสายไก่ต่อ รู้จักเบิดทั่วประเทศกับผมนี่ เอานำผมไปหลายเด้ วังไฮบ่ต้องนับ นำวังไฮเฮานี่ บ้านสับขัวก็มีคือกัน แต่เสียใจนำผู้ใหญ่บ้านอยู่ ผู้ใหญ่บ้านบ้านสับขัวบ่ได้ดังหวัง แต่กลับมาแล้วเด้อ ผมเตรียมไว้อยู่ งวดไฟต์ต่อไปพุ้นละ ไฟต์ต่อไป ผมจัดไว้ให้ บอกหัวหน้าผมนำ ฝากบอกหัวหน้าผมนำ เอฟซีหลายๆ หม่องหลายบ่อน ไฟต์หน้าเดี๋ยวผมจะพยายามคัด เดี๋ยวผมจะเคลียร์เรื่องนี้ก่อน เพราะว่ามันเป็นปัญหาเช่านะ มันเรื่องหมากลายเป็นคนนั่น คนนั่น มันสิว่าผมไปได้เว้าให้ยาคู เพราะว่ามันเป็นหมายาคู ยาคูกับยาคูอาจารย์นิพนธ์เฮานี่ล่ะ เพราะว่าเพิ่นเป็นใหญ่ในวัดนั่น เพิ่นก็ต้องมีเหตุ ทุกอย่างจะต้องเข้าโตเพิ่นเบิด จะดีก็เข้าหั่น จะชั่วก็เข้าหั่น หมามันทำความชั่วกัดไก่ผมจนว่า ดูแลนับมื้อ ดูแลนับปี นับปีพร้อมใด นับดูปีใด อายุส่ำนี่ จักปี ที่คนจะฆ่ากลายเป็นพญาวานรที่ถูกขัง ไม่เคยดูแลใคร ไม่เคยเข้าไปพบหน้าสังสรรค์กับใคร ข้าต้องกลายเป็นคนที่ตายดิบๆ ชาวบ้านว่าข้าเป็นคนบ้าที่ไม่เข้าสังคม เป็นคนบ้าที่ไม่พูดกับใคร แต่เอฟซีของข้าน่ะ รู้ว่าข้าโดนขัง เพราะข้าต้องดูแลสัตว์เลี้ยงของข้าทุกตัว นั่นมันก็ยังวนๆ อยู่นี่ นั่นแหละสาเหตุที่ผมบ่เคยไปพบปะสังสรรค์กับไผเลย เพราะอาชีพของผมมันดับลงคู่มื้อ แล้วผมก็ให้มันเกิดอยู่เรื่อย แผ่ ดับ ดับ แล้วแผ่อยู่หั่น แต่วันนี้ผมบ่ไหว อายุผมมันก็หลายขึ้น ผมก็เมื่อยเนาะพี่น้อง ยามบ่มีเงินเมียมันสิเอิ้นว่าหมาโลดผัวนี่ มันจะเป็นแนวนั้นในโลกใบนี้